కూర్చున్నప్పుడు ఒకటి అరుగుదారు కూర్చుంటే జస్ట్ ఈటింగ్ ఫుడ్ సమన్ లక్కీరా పవన్ దొరికిండు కొంచెం పక్కన దొరికిపోయింది పవన్ లక్కీరా how someone can, the stars align, some marriages are made in heaven. But the topic is not about marriage or heaven or whatever it is. But the topic is, if someone is aspiring and so focused, you'll find your soulmate. You're just focused on your own career, that's it. No diversions, no distractions, no digressions, nothing. You're just focused on your work. And you keep doing your work, I keep saying this, build your garden, don't chase butterflies, build your garden. Butterflies will come to it. When you build a garden, butterflies will come. When you chase butterflies, you can't catch them. And our life in 17 to 21, we keep chasing butterflies in Yekapalis, in Agapalis, in different places, through the tools, right, everywhere. And we miss out something that we are not building our garden. So understand this, that's the message which I wanted. So today I'll the format is very simple. Maybe we'll have a 2 minutes thing, then let me play the devil's advocate or do the coffee with Charan or chai with Charan. And let me ask you questions here and there. Maybe for maybe have a pep talk of 2 minutes and then we'll have a conversation. So I request both of you, Tejasvi and Pavan, Pavan Datta GPS. Pedda peru chinnapudu vacation ilandi. Tejasvi manam. And it was both of you to come on this day. Give a big round of applause to both of them. First time to work. After the round, it's good to see you all. Thank you. Thank you. Hello, sir. So this is Pavan. So right now I'm undergoing training and I am assistant collector under training in Nandurbar district in Maharashtra. So this is a great invitation. She is my wife, Tejasvi. So, ఇంకా తనకి ఇంట్రడక్షన్ ఇవ్వాల్సిన అవసరం లేదు ఇక్కడ, బట్ స్టిల్ సమ్ ఫార్మల్ ఇంట్రడక్షన్. హలో ఎవరీవన్, వెరీ గుడ్ మార్నింగ్. సచ్ ఎ లవ్లీ క్రౌడ్, ఓ మై గాడ్. ఓకే, థాంక్యూ చరణ్ అన్న ఫర్ దట్ లవ్లీ ఇంట్రడక్షన్. చాలా ఎంటర్టైనింగ్ గా ఇంట్రడ్యూస్ చేశారు మమ్మల్ని. మాకే నవ్వుతుంది, అంత ఎంటర్టైన్మెంట్ ఉంది. Well, yes, our first public appearance together exactly 1 week after our marriage. సో నాకు ఇక్కడికి పిలిచింది ఏంటంటే మల్టీ టాస్కింగ్ గురించి మాట్లాడడానికి అనమాట. బట్ ఐ థింక్ ఇన్ ద రీసెంట్ జస్ట్ బిఫోర్ మ్యారేజ్ ఐ వాజ్ మల్టీ టాస్కింగ్ టూ మెనీ థింగ్స్. హీ వాజ్ ఇన్ మస్సరీ బట్ ఐ వాజ్ మల్టీ టాస్కింగ్ టూ మెనీ థింగ్స్ వెన్ ఇట్ కమ్స్ టు మ్యారేజ్. సో ఫర్ ఇన్ ఫర్ మీ ఇట్ వాజ్ లైక్ మేనేజింగ్ ద డెకార్స్, ద హాల్, ద ఫుడ్ అండ్ లైక్ యునో ద మేకప్ అండ్ ద హెల్త్ అండ్ ఎవ్రీథింగ్ వాజ్ లైక్ యునో గెటింగ్ ఆల్ థింగ్స్ టుగెదర్. ఓకే, జోక్స్ అపార్ట్, బట్ ఎస్, we both of us in different ways have worked very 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 hard to come to this position and to be sitting in front of you today. And as you know, as he said, like, you know, kashtapadtu unte we will find our soulmates on our way, you know. Especially that was a wonderful message for the youth, I should say that, because manam we waste a lot of our young energy into chasing the butterflies, as he said, you know. But I think it's important to like channelize your time and energies into the right direction, into your careers, and life will happen. It will happen when it has to happen, right? So it's very simple. In search of food, we lose time. So I'm thinking that we just need to make our own adjustment. We just need to make our own adjustment. So we need to make our own adjustment. First, this happened to girls, a lot of girls,
whenever I had a chat, like, they just be somewhere else is coming, and so there was talking a lot of college students, career for women. ఎంత ఒప్పుకుందో ఒప్పుకోకపోయినా మన సొసైటీలో కొన్ని టాబుల్స్ ఉన్నాయి. ఇది చేయాలా, సమ్ టైమ్స్ ఇఫ్ యు బికమ్ ఓవర్ అచీవర్ సమ్ టైమ్స్ యు మైట్ నాట్ ఫైండ్ ఎ గుడ్ హబీ. దెన్ దట్ సమ్ టైమ్స్ సమ్ పీపుల్ సే దట్ సమ్ టైమ్స్ దే సే లైక్ ఇది మల్టీ టాస్కింగ్ చేసుకుంటా. హౌ ఆర్ యు సో ఫోకస్డ్ నాట్ హియరింగ్ లాట్ ఆఫ్ పీపుల్? లాట్ ఆఫ్ పీపుల్ పుల్ యు డౌన్, లాట్ ఆఫ్ పీపుల్ పుల్ యు ఎందుకు ఇదంత. అండ్ ఐ నో దేర్ వాస్ ఎ టబుల్, బట్ how did you compose yourself all these years? Doctor, by the way, she's a PT in the pediatrics. So, and she does yoga, she does dancing, she was an NCC president awardee, and a lot of these things. So how did you stay focused? Thank you. Yes. So coming from a very, very simple background, a humble community where people think like, it's not very important for a girl to do so many things. When my mom, she used to take me to so many dance classes and then competitions, she used to carry me and take. నా చాలా కష్టపడుతున్నాను, దాన్ని అంత చేయడం అవసరం లేదు అనేవాళ్ళే చాలా మంది ఉండేవాళ్ళు. అండ్ కమింగ్ ఫ్రమ్ దేర్ ఈవెన్ టిల్ నౌ వెన్ ఐ హ్యావ్ టు పార్టిసిపేట్ ఇన్ మిస్ ఇండియా అండ్ పీపుల్ యూస్ టు బి లైక్ the competition is going to be like, they're going to measure her like this and this. It'll be very difficult to find her husband. Just sending her in the wrong direction. But I think, why should we answer them? I mean, you have your own goal. Why should you answer them? Your success itself is an answer to people. You don't have to know. Now, as you said, succeed against others. Everyone's very happy and they'll come together now. But for me, I think that the burning passion that I had, that I wanted to achieve certain things in my life, be it being a doctor or going to Miss India, I had that burning passion within myself. I had that desire to lead a better life. I had certain things and certain goals in my life to achieve, and I still have some goals to achieve. So when you have those goals, వాళ్ళందరూ అదే మాటల మీద ఫోకస్ చేస్తే మన కాన్సన్ట్రేషన్ దగ్గరుంటుంది. సో యూ డోంట్ ఈవెన్ హ్యావ్ టు లిసన్ టు ఆల్ ఆఫ్ దెమ్. యువర్ ఓన్లీ ఆన్సర్ ఇస్ యువర్ సక్సెస్. వెన్ యూ సక్సీడ్, ఎవ్రీబడి విల్ షేర్ దేర్ మౌత్స్ అండ్ కమ్ టు యు అగైన్. ఆసమ్. షీ ఆన్సర్డ్ టు గోల్. ఇదుగా మిస్ ఆఫ్టర్ యు విల్ వన్ ఇంటూ స్టే. ద కైండ్ ఆఫ్ ఆన్సర్స్ దే హావ్ దే పుట్ ఇన్ టు ద గ్రిడ్, రైట్? సూపర్. సో పవన్ లైక్ యు డిడ్ ఇట్ ఎవ్రీ ఇయర్స్. బట్ ఐ పవన్ డిడ్ ఇట్ ఎవ్రీ ఇయర్స్ టు. And he is a doctor. Then you saw the tough times during COVID, which made you think that, okay, fine, it's just not being a doctor, I should be in administration. How tough was the transition? Because doing MBBS these days, it's too taxing. Like, I need to there's a lot of frustration. I see a lot of my friends. I'm 35 now. My friends now are settling now. They get a super specialty yesterday. So, how did you manage? Like, what was it, that trigger point to start preparing for civils? See, maybe this change to a carbon. So, I wanted to become a doctor definitely and serve the society, best interest of the society. But I always wanted to improve my personal growth as well. For example, యుఎస్ అక్కడ రాసేసి యుఎస్కి వెళ్ళి ఇంత క్రోడ్స్ ఆఫ్ ప్యాకేజ్ ఇంత బాగా లైఫ్ ఎలా ఉంటుంది, సో మంచి రేట్ వచ్చి కానీ లేదా కాంటెక్ట్ రాసేసి వచ్చిన కానీ అలా చేసి వెళ్దాం అనుకున్నాను. బట్ ఆబ్వియస్లీ కోవిడ్ కేమ్, సో అలా పీజీ ఎగ్జామ్స్ లేవర్ పోస్ట్పోన్, అండ్ యుఎస్ అక్కడ కూడా అప్పుడు యుఎస్లో లేవర్ టఫ్ టైమ్స్ ఉన్నాయి. సో ఐవ్ సీన్ ఇన్ మై హాస్పిటల్ హౌస్ సర్జన్ చేసినప్పుడు ఐవ్ సీన్ లాట్ ఆఫ్ థింగ్స్ ఫ్రమ్ క్లోజ్. ఫర్ ఎగ్జాంపుల్ మిస్యూజింగ్ ఆఫ్ అవర్ ఇండస్ట్రీ ఫండ్స్ ఐవ్ సీన్ ఇట్. And over the situation during the war, then casualty group, there was a lot of doctors were like that, they were fine. So government hospital level, the work just to be cut the whole day, but then thousands of people can't get over the situation at the war. After that, I always said, I don't know what to do, yes, it is, actually, yes, it is, normally, internet is watching people. Patient labor, the sanitation, everything was dirty, you can imagine the situation.
let them give me news that district collector is going to come. Makam Bharatupta Sadhan Devanani is district collector. So, Usman Amanda, you don't know when you live in Judy Doctor's Club, you're working there. Almost within 5 to 10 minutes, everything got changed. ఉంటే నిస్కాన్ దిస్ ఇస్ సాటిష్ ప్రొఫెసర్ ఎక్కడ వచ్చేటప్పుడు లోపల వస్తున్న మస్తు మీద కదా మాకు అర్థం కాదు అనమాట అది నేను ఎంతవరకు అడిగాక ఏమని చెప్పిన అంటే మీరు అడిగితే లేరు మీరు అడిగితే లేరు సో ఐ థాట్ కి సీ ఫైన్ ఇఫ్ స్మాల్ న్యూస్ ఆఫ్ డిస్ట్రిక్ట్ కలెక్టర్ అండ్ మీ కంట్రీ హాస్పిటల్ ఇస్ చేంజింగ్ విచ్ ఇస్ బెనిఫిటింగ్ డాక్టర్స్ విచ్ ఇస్ బెనిఫిటింగ్ పేషెంట్స్ విచ్ ఇస్ బెనిఫిటింగ్ నర్సెస్ ఆర్ మేబీ విచ్ ఇస్ బెనిఫిటింగ్ ఎవ్రీ స్టేక్ హోల్డర్ ఇన్వాల్వ్డ్ దేర్ ఐ కెన్ నాట్ ఐ కమ్ ఇన్ టు ద గవర్నమెంట్ అండ్ చేంజ్ So that was a big point. So I think medical education, medical system needs a lot of reforms. That is what I think. You know, and if you do anything, but still, what a path you watch. Either nobody, you know, suggestion that can give a right suggestion. For example, medical education is around 5 years, 5.5 years. I personally feel that with present technology, present understanding of the subject, for example, print lab, which is marrow gland, which is dharma, you can cut down medical education to 4.5 years. So such reforms, we undergoing several challenges. So these are the things that you know motivated me to come into civil services and with God's grace, I'm coming to the rest of the which is thank you to the government process and I'm very, very happy. Thank you. It was his first attempt in civil. And lot of the comment is our 12th film. So Shaitan, that's the next glamour is the thing. Even though like, but I was talking to a lot of my Delhi friends. It's very real. It's whatever was shown is real. And he cracking deserves a very big applause. First attempt. So, following the next question, you've been doing a lot of talks in the last few years. I know you meet thousands of students. Some of the colleges are very stereotyped. You know when what's happening, when you go there, talk, and you observe. I see like what are the few traits you saw that some people can change so that they can make them better career. There are a lot of traits at the moment, a lot of the qualities and stuff. So what are those, let's say, find key traits which you feel are worth enough that someone can change? And second question, you have supportive parents. I talk to a lot of my own sisters here. When I'm meeting them, they say, Allah, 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 Allah. How can this convince a parent or someone, you know? Even when they need to ask you, you know, dad is a killer, you know, so how can you convince parents by what are the 2-3 traits? I think they will love to hear from you. Yeah. Coming to your first question about me going to so many institutions and meeting so many students, but some people tend to stand up amongst all of them. And I'll get back to telling one example. Oka college kellanu Gulbarga chinna college andaru vachi photos tikutunnaru nadoni, but one guy, he said, akka, I'm not going to take a picture with you today, after few years you will come to take a picture with me. So see, it comes from within. Nobody would have thought him aa oorlo ఉంటూ ఏదో సాధించాలనే తపన అది తన లోపల నుంచి వచ్చింది. దట్ యు నో ఐ వాంట్ టు బికమ్ సంథింగ్ బెటర్ దాన్ యూ, ఐ వాంట్ ద సొసైటీ టు రికగ్నైజ్ మీ అనేది హీ హ్యాస్ ఇట్ ఫ్రమ్ విదిన్. ఐఎమ్ ష్యూర్ బీయింగ్ ఇన్ ద సేమ్ ఇన్స్టిట్యూషన్ వెర్ హీఈస్ ఇన్, ఇట్స్ నాట్ థాట్ బై అ ప్రొఫెసర్ ఆర్ సమ్వన్ ఆర్ విదిన్ హిస్ పేరెంట్స్ ఆర్ సంథింగ్. సేమ్ థింగ్ ఇస్ థాట్ టు ఎవ్రీ వన్, బట్ సమ్ పీపుల్ టెండ్ టు స్టాండ్ అవుట్ because of their fiery passion that they have a goal in their life to achieve. And number one is they should have a goal, and number two is discipline. We generally ante oka 10 o'clock daaka padukoni weekend culture, especially when I'm software lo chusukunte like we get used to like weekend relaxation, but for us doctors or civil servants like them, there is no relaxation. Like there is no Sunday, there is no Monday, I have to do night duties every alternate day. So I think having a certain amount of discipline in your life to wake up early, or you know, at least like have a certain schedule in your life and to plan up every day of your life, these are small things which can make a very huge difference in your life.
right? Having a goal in your life and having a plan in your life and trying to execute that plan and working hard towards that plan. These are all the traits which no one will teach you. It has to come from within, and that's how you execute that. And of course, a journey of failures and everything will be, there will be a part of your life, but we will enjoy what is actually success. Me, like, I've been into so many activities, like into doctor and into like NCC and into Miss India and into dancing. Prati dantlo failure chesanu, and even him for that matter, he's gone through a certain amount of struggles. And ఒక ఫీలింగ్స్ లాగా రైజ్ అయిపోయి ఫస్ట్ అటెంప్ట్ లోనే కొట్టే అంత అంత ఎనర్జీ వచ్చింది. సో యునో యూ జస్ట్ హ్యావ్ టు ఫాలో అ సర్టన్ ప్యాటర్న్ ఇన్ యువర్ లైఫ్. అంటే నేను ఒక మిస్ ఇండియా ఐఏఎస్ వచ్చినా నెక్స్ట్ డే మార్నింగ్ లేచి 5 o'clock యోగ క్లాస్ తీసుకోవాల్సింది, నెక్స్ట్ డే మళ్ళీ హాస్పిటల్కి వెళ్ళాల్సింది, మళ్ళీ డాన్స్ క్లాస్కి వెళ్ళాల్సింది. సో దిస్ ప్యాటర్న్ హ్యాస్ బీన్ విత్ మీ లైక్ ఫ్రమ్ మై చైల్డ్హుడ్. So that certain amount of discipline and having your own set of goals makes you a different person from others. Yeah, and your second question, sorry, I was too long. Okay. But I think she's not both. Both. I was just saying, just to add to what she said, in my own mouth, which I'm not much out of the way, because I'm interrupted with a very unprofessional angle. So, the pattern what she used is that 21 days habit of a builder. 21 days habit, you repeat something, doing same thing 21 times, 21 days, that becomes a habit. And when Chakravarti Kotala Ningavala, and you will see habits form wrong. Even the great things in the world, boring things which are there. If something is boring, it means that it is good. Medicine is never sweet. Homeopathy pills in there, and go. So point is, lot of things which are good are always not great to taste. So that's what she said. Lot of boring regular schedule follow model is how boring, but that it's just only at 80-20 parameter rule under 80 things you have to do same things, 20% you have to try nothing new. So that's what I summarized. But probably now you're going through training, now you meet article, you meet I met her during the wedding, third rank, and she has Harati, Uma Harati, yeah. So, Harati, they go to the types of people, okay, then they have civil service kids. They have a different exposure towards life, they meet a lot of people. Again, your mother is a teacher, Nana your LIC law, and you have a different back, you know, my tata was a deputy collector. He died in 83. And ఎప్పుడైతే చిన్నప్పుడు ఏదైనా మంచి జరుగుతుందంటే సివిల్స్ ఐఏఎస్ కావాలని అంటుంటారు. అది తెలుగు కూడా ఫస్ట్ టైం వస్తుంది, నాకు రాలేదు అది వేరే సమస్య. సో హౌ యు సీ ఎ న్యూ వరల్డ్ ఇన్ ట్రైనింగ్. ట్రైనింగ్ ఇస్ నాట్ లాట్ ఆఫ్ పీపుల్ థింక్ ట్రైనింగ్ ఇస్ ఇట్ షేప్స్ యు ఇన్ డిఫరెంట్ వే. హౌ బ్యూటిఫుల్ ఇస్ ట్రైనింగ్ ఇన్ డెరాడూన్. Because I wanted that to be an aspiration for a lot of people. Training, so this is a two version one. She's a very, very humble personality, and she's very, very close friend of mine. It's a sisterly figure of mine. But as in, see, training gurinchi cheppanaru, and training is all together a different experience in Masuri. So Masuri is again 2 hours from Dehradun. It's in the hilly terrain, and we experienced a lot of things there, right from extracurricular activities to academics per se, to exams. అక్కడ కూడా రీసెంట్లీ వీ హావ్ రిటన్ నేషనల్ సెక్యూరిటీ మోడల్ ఎగ్జామ్ రాసి వచ్చాం అన్నమాట. సో ఇట్స్ ఆల్వేస్ లైక్ ఈ కాలేజ్ అక్కడ మళ్ళీ కూడా, బట్ కాలేజ్ ఇన్ ఏ ప్రొఫెషనల్ సెన్స్. ఫర్ ఎగ్జాంపుల్ మార్నింగ్ 6 o'clock లేయాలి, మళ్ళీ 6:45 మార్నింగ్ యాక్టివిటీ స్టార్ట్ అవుతుంది, లేదా యూ యోగా ఆర్ జుంబా ఆర్ ఆనంద్ కాంబాట్ ఆర్ స్విమ్మింగ్ మోడలిటీస్ ఇస్ మ్యాండేటరీ అన్నమాట. సో దాని తర్వాత అగైన్ వీ గో టు బ్రేక్ఫాస్ట్. ఇట్స్ లైక్ ఆల్మోస్ట్ ఏ కాలేజ్ స్టేట్ ఉంటుంది, బట్ ఇట్స్ ఏ మాడ్యులర్ వైస్. ఫర్ ఎగ్జాంపుల్ ఈ మోడల్ లాస్ట్ ఇయర్ మోడల్ లో వీ లర్న్ అబౌట్ డేటా సైన్స్ అండ్ మెషిన్ లెర్నింగ్, దాని ముందు హెల్త్ మోడల్ నేర్చుకున్నాం, ఎడ్యుకేషన్ మోడల్ నేర్చుకున్నాం, అండ్ ద ట్రైనింగ్ ఆల్సో ఎన్కంపాసెస్ భారత్ దర్శన్ దట్ యు ఫేమస్లీ సీ ఇన్ యూట్యూబ్ భారత్ దర్శన్ వీడియోస్ అని చెప్పి అనుకున్నంత ఓసీగా ఉంటుంది భారత దర్శన్. మళ్ళీ 45 డేస్ వెళ్ళిపోతాను అండి, మొత్తం బయట దాకా మొత్తం డిఫరెంట్ డిఫరెంట్ మోడ్స్ ఆఫ్ ట్రాన్స్పోర్ట్ వెళ్ళడానికి. బట్ యూ నో ట్రైనింగ్
నేను డిఫరెంట్ ఏదో ఒక మనిషిని కంప్లీట్గా మార్చేస్తున్నాను చెప్పాను, బట్ ఇట్ గివ్స్ యూ లాట్ ఆఫ్ ఇన్సైట్స్. ఫర్ ఎగ్జాంపుల్ రీసెంట్ డేటా సైన్స్ మాడ్యూల్ అని చెప్పాను. సో ఒక డేటా ఇచ్చిన తర్వాత ఒక డిస్ట్రిక్ట్ కలెక్టర్గా ఒక పాలసీ కరెక్ట్గా ఇంప్లిమెంట్ అవుతుందా లేదా, ఒక స్కీమ్ కరెక్ట్గా ఇంప్లిమెంట్ అవుతుందా లేదా అనేది ఎలా చెక్ చేస్తాను. విత్ ఆల్ ద డేటా యూస్ పవర్ బిఐ కానీ వచ్చు, ట్యాబ్ కానీ వచ్చు, డిఫరెంట్ డిఫరెంట్ టూల్స్ యూస్ చేసి ఆఫ్టర్ యూ విజువలైజ్ డేటా, ఆ డేటా విజువలైజేషన్ తర్వాత దేర్ ఇస్ ఆల్సో లాట్ ఆఫ్ రిగ్రెషన్స్ దట్ వి డు అండ్ స్టాటిస్టిక్స్ లో ఏదైనా స్టాటిస్టిక్ బ్యాక్గ్రౌండ్ ఉంటే వాచ్ చేస్తున్నారు. సో ట్రైనింగ్ ఇంట్రొడ్యూసెస్ యూ టు ఎ డిఫరెంట్ వరల్డ్. అంటే ఇది కూడా చేయొచ్చు సివిల్ సర్వీసెస్ లో, అంటే ఏదో ఒక బ్యూరోక్రసీలో దానివంటే మేము వెబేరియన్ బ్యూరోక్రసీ అంటారు అనమాట. అంటే ఈ బ్రిటిష్ వాళ్ళు ఇంతకు ముందు వచ్చిన బ్యూరోక్రసీ కాకుండా 21st సెంచరీ బ్యూరోక్రసీకి ఇండియా కి కస్టమైజ్ చేసిన వాల్యూస్ ఏవైతే ఉన్నాయో అది మనకి వసూలు నేర్పిస్తారు అనమాట. అండ్ వన్ ఆఫ్ ది ప్రీమియర్ ఇన్స్టిట్యూట్స్ ఇన్ ద వరల్డ్, అండి టాప్ 10 ఇన్స్టిట్యూట్స్ ఆఫ్ ది వరల్డ్ అనుకోవచ్చు. ఎల్బిఎస్ఎన్ లాల్ బహదూర్ శాస్త్రి నేషనల్ అకాడమీ ఫర్ అడ్మినిస్ట్రేషన్. అండ్ ఐ థింక్ వీఆర్ సో లక్కీ టు గెట్ ఇన్ టు దిస్, ఎందుకంటే నేను ఆస్పిరెంట్ గా ఉన్నప్పుడు కూడా చూసాను ఇట్ వాస్ వెరీ టఫ్ లైఫ్ ఫర్ ఎనీ వన్. చాలా మంది నా ఫ్రెండ్స్ 5 and 6 and 7 ఇన్స్టిట్యూట్స్ వచ్చిన కేటగిరీస్ వాట్ ఎవర్ ఇట్ ఇస్, లైఫ్ ఇస్ వెరీ టఫ్ దిస్ సైడ్ అండ్ లైఫ్ ఇస్ ఈవెన్ టఫర్ దిస్ సైడ్ ఆల్సో. సో బీ రెడీ, ఎవరికైతే మంచి ఆస్పిరేషన్స్ ఉన్నాయో బీ రెడీ. ఐ థింక్ యూ నో అట్లీస్ట్ 1 or 2 ఇక్కడ నుంచి ఖచ్చితంగా సివిల్ సర్వెంట్స్ వస్తే ఐ వెరీ హ్యాపీ. చెప్పినట్టు సివిల్ సర్వీసెస్ మార్కెట్ అనేది చాలా చాలా ఓవర్ హైప్ మార్కెట్ అండి. యూ సీ మార్కెట్ ఇస్ హైప్. ఈవెన్ ఇప్పుడు ఒక ఐఏఎస్ వచ్చేస్తే ఏదో వచ్చేస్తే ఏదో సివిలియన్స్ ఆఫ్ ది వరల్డ్ అని అనుకుంటున్నాను. సీ ఐ ట్రీటెడ్ మై ప్రిపరేషన్ ఉన్నప్పుడు దాని గురించి ఇప్పుడు కూడా ఇట్స్ ఏ జాబ్. ఐఏఎస్ ఇస్ ఏ లైక్ యూ నో ఇట్స్ ఏ జాబ్ విత్ గుడ్ ప్రాస్పెక్ట్స్ ఇన్ గవర్నమెంట్ ఆఫ్ ఇండియా ఆర్ గవర్నమెంట్ ఆఫ్ స్టేట్ వాట్ ఎవర్ ఇట్స్. సో నువ్వు ఎప్పుడైతే అలాగే ట్రీట్ చేస్తామో యూ గెట్ సర్వీస్ ఓరియంటేషన్ ఇన్ యువర్ బ్రెయిన్. లేదనుకుంటే నేను ఇప్పుడు మామూలు చాలా మంది కూడా వెళ్తుంటాను, నేను కూడా అప్పుడప్పుడు ఇనిషియల్ గా అలా చేశాను కానీ బిట్ ఆఫ్ అరగన్స్ వస్తుంది అనమాట. ఇండియన్ అడ్మినిస్ట్రేటివ్ సర్వీస్ వచ్చినప్పుడు, పోలీస్ సర్వీస్ వచ్చినప్పుడు అరగన్స్ ని ఎప్పుడైతే తగ్గించుకొని మనం ఒక సొసైటీకి ఉపయోగపడతాం, ఐ థింక్ దట్ ఇస్ ద రియల్ సక్సెస్ ఇన్ ఎనీ సర్వీసెస్ టు దట్ మ్యాటర్. And Mahan's are such an inspiration and struggling to an era. I have seen you interviewed and I do follow you both on Instagram. Personally, my family, my uncle is an IPS officer, he's a first timer. So every time we see it, having an education background is also like this. But you need to be top of the family, like you don't have good education. So one question is, Thank you so much.
మన లైఫ్ లో మనల్ని హోల్ హార్టెడ్ గా సపోర్ట్ చేసే మనుషులు ఇద్దరు ఉంటారు. కొంతకాలం తర్వాత ముగ్గురు ఉంటారు. ఆ ఇద్దరు ఎవరంటే మన పేరెంట్స్ తప్ప ఎవరు మానవులు కూడా మనకి సపోర్ట్ చేయాలి. మనం ఏం చేస్తాం? సో తనకి కానివచ్చు, మాకు కానివచ్చు, వాళ్ళ సపోర్ట్ అనేది ఇప్పుడు హోల్ హార్టెడ్ గా సపోర్ట్ చేసేదానికి తల ఉంది. సో చేసిన థర్డ్ పర్సన్ సపోర్ట్ చేయడం అది గుర్తు పెట్టుకొని మిగతా వాళ్ళు సపోర్ట్ చేసినా చేయకపోయినా మనకి పెద్ద ఫరక్ పడదు. ఓకే, అదొకటి ఫస్ట్ పాయింట్. అండ్ సెకండ్ అంటే చాలా పెద్ద మంచి ఆఫర్ ఇస్తుంది ఏంటంటే ఇక్కడ చాలా మంది ఇంట్రెస్ట్ అందరికి ఆసక్తి ఉంటది చాలా విషయాలలో. అయితే అది కూడా రకరకాల విషయాలలో ఉంటది. నా నుంచి ఏంటంటే రోజు అంటే వాట్ మోటివేటెడ్ యూ టు ఓవర్కమ్ ద సిచువేషన్? అంటే ఆల్రెడీ మనం డాక్టర్ అంటే లైక్ ఫ్రమ్ యువర్ చైల్డ్హుడ్ చేస్తున్నాం కదా, ఇందులో ఆల్రెడీ లైక్ యూఆర్ ఆన్ ఎ కాన్స్టెంట్ స్టేజ్. మళ్ళీ అగైన్ ఐదు ఎందుకు డే అంతా నేను ఇచ్చేసి బాగా నేను చెప్తాను పెద్ద విషయం. మనిషంకర్ యూనివర్సిటీ ఎక్కువ పైసలు కడుతున్నారు. కాలేజ్ లో ఇప్పుడు పీజీ చేస్తుంటే నాకు నైట్ డ్యూటీస్ ఉంటాయి. త్రీ ఆల్టర్నేటివ్ నైట్ డ్యూటీ ఉంటుంది. ఒక డ్యూటీ చేసి ఈ రోజు మార్నింగ్ డ్యూటీకి వెళ్తే రేపు ఈవినింగ్ వస్తాను ఐఎండికి. అలాంటిది వితౌట్ స్లీప్ ఉండి సేమ్ డే మళ్ళీ ఇప్పుడు నాకు ఏదైనా ఈవెంట్ వచ్చిందంటే వాళ్ళని లీవ్స్ ఆడుకోవడం చాలా కష్టం. ఒక్క లీవ్ తీసుకుంటే నేను నైట్ ఓవర్ నైట్ ట్రావెల్ చేసి అక్కడ ఈవెంట్కి వెళ్ళేసి మళ్ళీ ఓవర్ నైట్ ట్రావెల్ చేసి వచ్చి మళ్ళీ నెక్స్ట్ డే నైట్ డ్యూటీ చేయాలి. సో ఆల్మోస్ట్ త్రీ నైట్స్ వితౌట్ స్లీప్. But I don't know, I have this burning passion that ఏదో చేయాలి తప్పని మాత్రం ఎప్పుడు ఉంటుంది. ఎందుకు ఆ ఫీలింగ్ ఎప్పుడు రాలేదు? రిలాక్స్ అవ్వడం ఇప్పుడు కాదు, ఎప్పుడు అంతే. నేను ఎందుకంటే ఉన్నప్పుడు కూడా అంతే, ఇంటర్వ్యూ ఉన్నప్పుడు కూడా అంతే. లేదు కానీ నువ్వు చేసే నువ్వు ఏం చేస్తుంటే దాంట్లో నువ్వు సాటిస్ఫైడ్ గా ఉన్నావా లేదా? లైక్ యూనో డూయింగ్ సంథింగ్. ఇప్పుడు బీటెక్ చేస్తున్నావు, ఎందుకు చేస్తున్నావు రా బాబు అని ఫీలింగ్ నీకు వచ్చింది అనుకో. అంటే యూ వాంట్ టు సంథింగ్ ఎల్స్. ఇప్పుడు బీటెక్ వద్దు, ఇంకేమైనా చేద్దాం అనిపిస్తుంది అంటే నీకు ఆ సాటిస్ఫాక్షన్ రావాలి లైఫ్ లో. దాట్ యూనో ఐఎమ్ హ్యాపీ, నేను చేయాలనుకున్న చేస్తున్న లైఫ్ లో అని సాటిస్ఫాక్షన్ వచ్చే వరకు యూ సెర్చ్, యూ ఎక్స్ప్లోర్ యువర్ సెల్ఫ్ అండ్ యూ ఫైండ్ వేస్ అండ్ నీకు నువ్వు అనుకున్న గోల్ రీచ్ అయ్యే వరకు నువ్వు ఎన్నైనా ఎక్స్ప్లోర్ చేసుకో. దెర్ ఇస్ నో ఏజ్ లిమిట్. అంటే ఈ ఏజ్ కి సెటిల్ అవ్వాలి అంటే ఫ్యామిలీ ప్రెషర్స్ ఉంటాయి, బట్ ఫస్ట్ ఆఫ్ ఆల్ నీకు లోపల సాటిస్ఫాక్షన్ ఉంది, నువ్వు హ్యాపీగా ఉన్నావు అంటే అది సెటిల్ అవుతుంది. So, preparing for civil services and my day doesn't pass up without seeing your both things on Instagram. They're such an inspiration to me. Actually, 2-3 months ago, I did astrology to see my highest level. So, let me tell you, I know each and everything, like the different stars chaser of journey, and like, I keep knowing about you. So, now what I'm doing is, because I'm not going to tell you, but I took a decision that I should prove them wrong. ఆ తర్వాత మీ వీడియోస్ చూసాను, లైక్ ఇట్ వాస్ ద రైట్ డెసిషన్ ఐ టుక్.
అండ్ అది వచ్చి లైక్ మై న్యూ క్వశ్చన్ టు యు సర్ ఇస్ మీరు ఇంత ముందు వీడియో లో కూడా చెప్పారు ఐ వాస్ వెరీ ఇన్కన్సిస్టెంట్ విత్ మై ప్రిపరేషన్ అండ్ ఇఫ్ యు ఆస్క్ మీ మై స్ట్రాటజీ బీయింగ్ ఇన్కన్సిస్టెంట్ ఇస్ కన్సిస్టెన్సీ ఆఫ్ మై ప్రిపరేషన్ అలా చేసి కూడా మీరు ఆశిష్ సార్ ఒక బిగ్ ఫ్యాన్ ఆఫ్ యూ బోత్ సో అలా చేసి అతను రావడానికి కూడా కారణం కాదు మిమ్మల్ని మీరు రావడం సో అంత ఇన్కన్సిస్టెన్సీ ఉంది లైక్ ఈవెన్ మేనేజింగ్ ద డాక్టర్ సర్వీసెస్ అసైడ్ హౌ ఆర్ యూ ఏబుల్ టు క్రాక్ ద కానీ ఇన్ ద వెరీ ఫస్ట్ టైం దట్ ఇస్ ద 20 సెకండ్ రన్ This is what I experience and this is what I see in the present Indian society, especially on Indian society here, and that too Telugu society is ekku chustunnaru. Chaala mandi naaku neeku jaatkaru chusi stars ekkona in 5 undi 9 undi madhyalo ani cheppi neeku IAS raavadu kaastaru ledu MBA kan cheptaru. I'm not criticizing astrology, it is also one of the best shastras. Shastralo astrology, I'm not criticizing you per se, but ఏంటంటే యూ షుడ్ నాట్ డీమోబలైజ్ యూ. ఓకే, అది డీమోబలైజ్ చేస్తే మాత్రం మన లైఫ్ లో ఇది సాధించదు. అందుకనే యూ కెన్ డూ వన్ టూ థింగ్స్. వన్ ఈస్ యూ విల్ నాట్ గో టు అన్ అస్ట్రాలజర్, అసలు ఎలా అవసరం లేదు. సెకండ్ ఈస్ ఒకవేళ విన్నా సరే కూడా సరే అని చెప్పి దానికి కావాల్సింది రెమెడీస్ కావాలి కావచ్చు, లేదంటే ఇఫ్ యూఆర్ టూ స్పిరిచువల్ డెఫినెట్లీ యూ షుడ్ గో లెగ్స్ ఆఫ్ గాడ్. చిన్న నేను చాలా చోట్ల చెప్పాను, ఇప్పుడు కూడా రిలేటెడ్ ఇన్ ద సేమ్. మనకి వెంకటేశ్వర సుప్రభాతం ఉంది అందరికీ తెలుసు, దాంట్లో ఒక లైవ్ వస్తుంది. సూర్యుని గర్భోపంలో గవాత్మ దిక్కా విశౌరి సర్భానుకి నిషత్ పరిషత్ ప్రధాన త్వద్దాస దాస చ రమావతి దాస దాస శ్రీ వెంకటాచలపతేందవ సుప్రభాతం అని ఒక లైవ్ ఉంటుంది. దాంట్లో వాట్ ఇస్ ఇట్ టెల్ నువ్వు గ్రహాన్ని పట్టుకుని నేను అది చేస్తా ఏం చెప్పి చేస్తే అని పట్టుకుని ఆయన ఓకే బాగా ఉంది అది చేస్తాయి పట్టణం పెట్టు. కానీ వీటి అన్నింటినీ ఇవి గ్రహాలన్నీ కూడా స్వామి అంటే వెంకటేశ్వర స్వామి దాసుడికి దాసుడికి దాసుడు కాబట్టి నువ్వు వెళ్ళి ఆయన చెందాలి కొడుకు నీకు నేను ఏమి చేయలేదు గ్రహాలు అని చెప్పి చెప్పాను. సో ఇప్పుడు ఇలాంటి రెమెడీస్ అమ్మవారైతే అమ్మవారు, స్వామి అయితే స్వామి, మీ ఫెయిత్ ఏదైతే అది డెఫినెట్లీ. సో అవన్నీ పెట్టుకొని మీరు మీ యొక్క ఆస్ట్రాలజీ పక్కన పెట్టేసి మీరు అయ్యే సమయం అవన్నీ కూడా పక్కన పెట్టేసి డూ యువర్ హార్ట్ వర్క్. ఓకే, ఏదో మంచి స్పిరిచువాలిటీ కూడా చెప్పింది ఎందుకు ఉండండి, అప్పుడప్పుడు వింటూ ఉండండి, డెఫినెట్లీ హెల్ప్ఫుల్ ఫర్ యూ, నాకు అలాగే హెల్ప్ చేస్తుంది. సో అదొక డిఫరెంట్ సెషన్ అన్నమాట స్పిరిచువాలిటీ అనేది, తర్వాత ఎప్పుడు పెట్టడం అయిపోయింది. బట్ ఐ అడ్వైజ్ యూ ద సేమ్, మీరు వెళ్ళి మీ హార్డ్ వర్క్ మీరు చేయండి, డెఫినెట్లీ యూ గెట్ ద సక్సెస్. ఎగ్జామ్ తీసుకుంటుంది సూపర్ స్టార్ట్ అండ్ ఇట్ వాస్ గ్రేట్. మళ్ళీ మా ఫ్రెండ్ వచ్చేసి ఫుల్ స్టాక్ కోర్సెస్ నేర్చుకుంటే జాబ్ ప్యాకేజ్ బాగుంటుందంటే అది రిజైన్ చేసి కోర్సెస్ నేర్చుకుంటుంది. సో డిఫరెంట్ థింగ్స్ ట్రై చేస్తున్నాను. నా పర్టికులర్ నా గోల్స్ సెట్ చేసుకోవడానికి అంటే ఇది నా గోల్ అని చెప్పి సెట్ చేసుకోవడానికి నాకు ఒక క్లారిటీ లేదు. నాకైతే చాలా మందికి అలా ఉంటుండొచ్చు. నేను ఒక పాయింట్ వస్తే నేను మనీ కోసం రన్ చేస్తున్నాను, అంటే మనీ కనుక పడుతున్నానేమో డౌట్, నా గోల్ ఏంటి అని నాకు అర్థం కాదు. సో మన గోల్ అనేది మనం ఫైండ్అవుట్ చేసుకోవడానికి ఎలా ఫైండ్అవుట్ చేసుకోవచ్చు సార్? మీకు మీరు ఇఫ్ మీరు పాస్ అయ్యారని చెప్పి ఫస్ట్ ఇఫ్ మీరు క్లియర్ చేయకపోతే ఎప్పుడైతే అయ్యో 35 వచ్చేసింది కదా ఏం చేయలేదు మనం అనేది అక్కడికి ఆగిపోవడం కాదు. ఇట్స్ ఓకే, సర్టన్ అమౌంట్ ఆఫ్ రిస్క్ ఇన్ లైఫ్ ఇస్ మ్యాండేటెడ్. కొంచెం రిస్క్ తీసుకొని
ahead, you'll find your path where you are like happy and you think like, okay, this is what is meant for me. Maybe for this I have been trying so many years ahead. ప్రపంచంలోనే టఫెస్ట్ ఎగ్జామ్ సేల్స్ ఎగ్జామ్. అది ర్యాంక్ చేసిన సంతోషం రెండు రోజులు ఉంటుంది. మూడు రోజుల్లో పది ఇన్స్టిట్యూట్ ఫోటోలు ఇస్తారు, తర్వాత ఇంటర్వ్యూలు, ఐదు రోజులు మొదటి సక్సెస్ నాది నాది అనేది ఎప్పుడు రోజు ఇన్స్టిట్యూట్ మన ఫోటో ఆడుతుంది. సో ఇట్స్ లైక్ ఆ సంవత్సరం తర్వాత ది గో బ్యాక్ అండ్ లాస్ట్ వీక్ వెన్ దే నాట్ మ్యారీడ్ ఐ జస్ట్ రిక్వెస్టెడ్ ఓన్లీ వన్ థింగ్. ఒక 3,000 మంది 4,000 మంది మన తెలంగాణ డిఫరెంట్ పార్ట్స్ నుంచి వస్తారు, ఒక చిన్న ఇన్స్పిరేషన్ మనలో కావాలి. దట్ వాస్ ఓన్లీ రిక్వెస్ట్. థ్యాంక్ యూ ఫ్రమ్ బాటమ్ ఆఫ్ మై హార్ట్ అండ్ ఆల్ స్పిరిచువల్ thank you in this belly I think that yeah. Within 3 days 4 days he left me valla mali okada vasthu chestunnaru we talked separately so but very I know life of two ultra professionals is not easy. It's just very tough. It's like now Maharashtra tough time, you know, there's a lot of things cadre lo ivani kallo gurte adu manaku adra kavu చిన్న చిన్న పాపాలు అర్థం చాలా వెరీ వెరీ సూపర్ థ్యాంక్ యూ అండ్ గోల్ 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 అంటుంటే నాగోలు people are standing and watching and this is what you mean to them. So keep inspiring, your journey is starting and from student life, we are the largest student community which we are doing. We'll keep inviting you, we'll come to Pune wherever you are posted. Dance your heart, we'll come and do some sessions there. And remember us, and someday India will recognize, or the world has recognized how Mr. and Mrs. Murthy are there. Hope you guys grow to the stage, huh?